ఒక ఊరిలో చిన్న కుటుంబం ఉండేది. వాళ్ల కుటుంబంలో అమ్మ, నాన్న, చిన్ని అనే చిన్న బిడ్డ, ఇంకా బుజ్జి అనే పెంపుడు జంతువు ఉండేవాళ్లు. అమ్మ బాగా వంట చేస్తూ అందరినీ హాయిగా చూసుకునేది. నాన్న దగ్గర్లోని పట్టణానికి వెళ్లి పనిచేసేవాడు. చిన్ని రోజంతా బుజ్జితో ఆడి పాడుతూ గడిపేది. ప్రతి సాయంత్రం అంతా కలిసి ఇంటి ముందు ఉన్న మామిడి చెట్టు కింద కూర్చొని కబుర్లు చెప్పేవాళ్లు. అమ్మ కథలు చెప్పేది. నాన్న పాటలు పాడేవాడు. చిన్ని నవ్వుతూ బుజ్జి గుల్లగా భూక్ భూక్ అన్నట్టు చప్పలే కొట్టేది. ఒకరోజు భారీగా వర్షం పడింది. ఇంటి పైకప్పు నుంచి నీరు కారడం మొదలయింది. చిన్ని బేమిపోయింది. కాని అమ్మ నాన్న నవ్వుతూ అంబెళా తీసుకుని ఇంటి లోపలే అందరినీ కూర్చోబెట్టి వేడి పకోడీ చేసి వర్షాన్ని ఎంజాయ్ చేయించారు. ఆ సమయంలో చిన్ని చిన్నగా కాని త్రీమైన మాట చెప్పింది. మనం ఉండే ఇల్లు చిన్నదే అయినా మన ప్రేమ మాత్రం చాలా పెద్దది. అందరూ నవ్వుకున్నారు. ఒకరినొకరు గట్టిగా ఆలింగనం చేసుకున్నారు.